순간을 기다리는 너는 어떠냐. 조금 겁나 아님 신나. 나는 사실 널 보내려니 아프다. 하루가 느리게 갈 때마다 빨리 가라 기도했지만 지금 내 심정은 모두 반대야. 지금 이 순간이 잠시 멈췄으면 좋겠어. 시간 나 이제 여기 있지 말고 딴 데 가. Yeah. 하나 둘 셋 다시 come back to the 열쇠. 그때 되고 싶던 가수가 이제는 됐네. 아직도 믿기지 않지만 난 행복해. 내 꿈에 많은 운이 함께했기에 만족해. 근데 내가 꿈을 꾸기 전부터 기대했던 이 순간이 신청치하고 싶어 준비도 아직 되지 않았는데 저기 멀리 나를 기다리고 있는 20대가 나를 기다려. 왜 이렇게 너무나 빠르게 느껴지는 걸까. 난 여기서 새고 나면 모든 게 꿈처럼 다 사라지고 나만 다시 그대로 back 좀 전으로 내가 매일 때 쓰던 그대로. 지금이 지나가면 멀어질까봐 지금의 나를 다시 못 볼까봐 I just wanna go back 다시 그대로 yeah. 이제 말투는 더 버릇스럽게 좀 서투지만 당당한 척 걸었네. 어린이 척하고 다니는 중학생처럼 아직 뮤직하고 모든 게 안 익숙해. 내가 지속했던 10시 후 청소년 출입금 지표 지파는 이제 나와 관계없네. 근데 어째 아빠 엄마는 아직도 날 나이로 보는데 이상하게 나도 아직 이게 익숙해. Pay attention 나이가 몇인데도 됐어. 곧 있으면 나는 청소년이란 명태를 떼고 이쯤하면 됐어. 자연스러워 계속 불편해하지마. 그래 모두 똑같이 다 그랬어. 매번 되고 싶던 나이 24과 같은 과정을 겪은 건데 나만 이리 불안할까. 하는 다른 사람 가까운 우리 엄마 아빠 형도 똑같은 마음으로 이 나를 보냈을까. 왜 이렇게 너무나 빠르게 느껴지는 걸까. 이 하루가 딱 여기서 새고 나면 모든 게 꿈처럼 다 사라지고 나만 다시 그대로 back 좀 더 전으로 내가 매일 때 쓰던 그대로. 지금이 지나가면 멀어질까봐 지금의 나를 다시 못 볼까봐 I just wanna go back 다시 그대로 yeah. 그토록 어색했던 곳이 이제 나의 집되고 그토록 너무 큰 소리 이제 내게 잡게 보여. 내가 그때 꿈을 이룩했는데 이제는 창밖을 보며 착륙 준비를 해. 내가 그때 꿈을 꾸며 일으켰는데 이제는 창밖을 보며 착륙 준비를 해 yeah. 그토록 어색했던 그토록 너무 컸던 그토록 어색했던 그토록 너무 컸던